হেল্ল' গাইছ, এই কঠীয়া মাৰে আহি ঘৰে, এই যে কঠীয়া মাৰে আহি মানে বোকা আজি দিব, মানে তোৰ কালি বানগাড়ী কৰিব। বানগাড়ী কৰে দেখাব লগা আজি কঠীয়া মাৰলি। কঠীয়া মানে আৰু এই যে মিঠা ফালা কৰা, এই যে এইখিনি কঠীয়া জ্বলি আছে। পানী চানী নাই, পাথাৰে পূৰা তোৰ শুকনা কৰি দিছে। ডাঙৰ ডাঙৰ পাথাৰগিলাই অকল দ দ গিলাই আহে আৰু এই যিগিলা পানী দেখা যিগিলা আন্ধাৰে আহে। এইগিলা কালি আজি মানে আজি বোকা দিব আধা, কালি আধা দিব। এই যে একজন ঘুমাই উঠে আছে, হালা কৰে। তো গাইছ, তোদের কার কার খেতি উঠলো তোদের খবর জানাবি আৰু কমেণ্ট করে জানাবি। আমাদের কঠীয়া উঠাই আহে, মানে তো এখন লাগাই নাকি যাত্ৰা কৰে নেকি। তো আজি মানে হাল বাহাব, বোকা দিব, কালিহে যাত্ৰা কৰিব আৰু বানগাড়ী। তো কার কার দিকে লাগা হলে কমেন্ট করে জানাবি। আর তোরা কাহা से দেখে তোরা ওটা বলবি, আর কোন জায়গাতে দেখছি ওটা বলবি। তো ভিডিওটা ভালো লাগলে like, comment, share করবি, সাবস্ক্রাইব করবি। আর দেখবি ওই কঠিয়াটাই। छोटा छोटा गुठिया, छोटा छोटा, बड़का बड़का नहीं है। তো গাইছ, এই যে কঠীয়া হৈ গ'ল। ছোট ছোট কঠীয়া দেখিনে, বেছি ডাঙৰ নহয়। এটা কঠীয়া আৰু মজা। ভিডিওটা লাস্টত তক দেখে থাক, মজা লাগবে। আর কার কার দিকে বরখন দিয়ে, বরখন হাতের দিকে ভেজা দিয়ে বরখনেই নাখে, মানে পাথাৰগিলা গোটেই শুকাই আছে, একেবাৰে শুকাই আছে। মানে চবৰে মানে তোৰ কিছুমান লগা হৈছে, কিছুমান নাই হৈছে, কিছুমান তো থাকি আছে পাথাৰে লাগাতে লাগে, পানী নেখে। হান্দেৰে এখন ডাঙৰ ডাঙৰ পানীয়ে নেখে বলতে গ'লে। গিলে অলপ অলপ পানী খাই দিছোঁ তাকে। দেখোন পানীয়ে নেখে, গিলে পানীয়ে নেখে। এইগিলা অলপ অলপ আহে আৰু সৰু গিলে অলপ অলপ আহে, পানীয়ে নেখে। এই দ দ গিলে অলপ অলপ আহে আৰু পানী। এইকেইটা আজি বোকা দিব। ওটা একটা আজি বোকা দি গেল, এই যে বোকা দিয়ে। আৰু এই যে মানুহে খেতিটো লাগাই আহে, উঠোৱা উঠে নেকে আৰু এক মাইনামান লাগবে আর উঠতে লাগে। এক মাইনা নাই লাগবে আৰু 2-3 সপ্তাহ মান হয়ে যাবে। এই যেগুলা দেখালে গাঁৱলীয়া। আৰু এটা আমাদের কঠীয়া বাড়িটা ছোট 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 মোটো আহে আৰু আৰু ফেঁচাই এটা আমাদের মাছ ছাড়িছিলি যোৱা বছৰ, ভিডিও করেছিলি চাগে, নাই দিলি ভিডিওটা মই। আর এটা আমাদের ফেঁচাইটা এবার মাছ না ছাড়িছি। আর কোথায় গেলে এটা রাখা যায়, এই যে পুকুরিটা আর এগুলা ঘর বাস বাড়ি এগুলা সব। তো গাইজ, মানে একটা কথা বলবো, গুড নিউজ। আমার মানে এই ইউটিউবটার 230টা সাবস্ক্রাইবার হয়ে গেল। আরও অলপমান কষ্ট করব, কষ্ট করে যাই থাকবো। তো সাবস্ক্রাইব করে যাই থাকবি, তবে ভাল লাগবে, আরও আগুয়াই যেতে ভাল লাগবে। আর কমেন্ট একটা করবি, কমেন্ট একটা করে গিয়ে ভাল লাগবে। কমেন্ট একটা করবি আর like, comment, share করে দিবি, আর ভাল লাগবে না। আর আদিবাসী মানুষকে অলপ বহুত তলতীয়া আহে ন, ওইটা কাৰণে আৰু উঠাইকে যাবলৈ ভাবে আহি অলপ চেষ্টা কৰে যায়, কি হয় আগেলে। তো গাইজ, আৰু আমাৰ ভিডিঅ' তোদেরকে কিরকম লাগে কমেন্ট করে জানাবি গাইজ। বেয়া লাগে না ভাল লাগে তোরা করবি বলবি। আর হ্যালো গাইজ, ভিডিওটা দিলে এন্ড করছি এতটাই। আর কঠিয়াবাড়ি ভিডিও কালি হাল বাহাব, ওটা ভিডিও করে দিব, বানগাড়ি করব, ওটা দেখাবো তোর গ্যাস ধান লাগাবো। আর ভিডিওটা তোর লাইক, কমেন্ট, শেয়ার, সাবস্ক্রাইব করবি আর ভালো লাগলে। দে গাইস, বাই বাই।